안녕하세요. 마태복음 21장 메시지 영어 성경 살펴보시도록 하겠습니다. When they neared Jerusalem, 그들이 예루살렘에 가까이 왔을 때, having arrived at Bethpage on Mount Olives, 도착했을 때, at 벳바게 올리브산, Jesus sent two disciples with these instruction. 예수께서 보냈습니다. 두 제자들을 함께 이런 지시와 함께 보냈어요. Go over to the village across from you. 자, across from 하면 건너편이죠. 너희들 건너편 마을로 가라. You'll find a donkey tethered there. 자, 너희들은 발견할 것이다. 덩키 하나를, 당나귀를 거기에 묶여 있는 tethered한 것을 발견할 것이다. A colt with her. 자, 그 당나귀의 여성으로 받았죠. colt. 그 나귀 새끼는 with her. 어미와 같이 있을 것이다. Untie her. 자, 그 나귀 새끼를 풀어라. 지금 untie는 묶다지만 on이 붙었죠. Bring them to me. 나에게 그걸 데리고 와라. If anyone asks. 만약에 누군가 묻는다면 와디아를 You are doing, 뭐 하는 것을, 뭐 하는 거냐? 이렇게 say 말하기를, The master needs them. 주님이 그것을 필요로 하신다. He will send them with you. 그가 너희와 함께 그것들을 보낼 것이다. This is the full story. 이게 전체 이야기이다. Of what was sketched early. By the prophet, 선지자에 의해서 일찍이 그린, 스케치한 그런 전체 이야기이다. Tell Zion's daughter, 시온의 딸에게 말하라. Look, your king's on his way. On his way는 그가 가는 길이죠. 너의 왕이 가는 길이다. Poised and ready. Poised 하면 위험 있는, 의연한. 위험 있게 and ready 준비가 돼서 mounted 타신다 donkey를 나귀를 타시는 거죠. On a donkey 단기 위에 그리고 on a colt colt는 나귀 새끼입니다. 근데 특별히 여기 이제 코마가 이렇게 있는 거 보면은 여기 다 동격입니다. 이렇게 또 어떤 그 foal 하면 나귀 새끼 말이나 나귀 새끼인데요. Pack animal 짐승을 짐 싣는, 짐을 싣는 것, 짐승의 새끼에 마운티드 하신다. The disciples went, 제자들이 와서 did exactly what Jesus told them to do. 정확히 했습니다. 예수께서 그들에게 하라고 말한 것들을 정확히 했습니다. They led the donkey. 그들이, 제자들이 나귀를 끌고 와서 콜트하고 나귀를 끌고 왔습니다. 나귀와 나귀 새끼를 끌고 왔습니다. Laid some of their clothes on them. 자, 그것들 위에. 이것들은 여기 당키아크 콜트죠. 그들의 옷을 레이드 깔았습니다. And Jesus mounted. 예수께서 나귀를 타시고 Nearly all the people in the clouds. 군중에 있는 모든 백성들도 사람들도 거의 모든 사람들 거의 모든 사람들도 Threw their garments down on the road. 그 유리에다가 그들의 옷을 펼쳤습니다. Giving him a royal welcome. 자, 그에게 최고의 환영, 왕으로서의 그런 환영을 하면서. 또 다른 사람들은 cut, branch. 자, 가지를 잘랐습니다. 나무에서. 그리고 그 가지들을 깔았습니다. 던졌습니다. 깔았습니다. 어디? Welcome mat, 환영 매트로. 이렇게 환영으로 나무 가지를 깔았고요. Clouds went away. 사람들이 군중들이 앞에 가고 또 군중들이 따라왔습니다. All of them 그들 중에 모든 사람들은 calling out 소리쳤습니다. Hosanna to David's son. 다윗의 자손에게 호산나. Blessed is he who comes in God's name. 자, 이렇게. 바꿉니다. 하나님의 이름으로 오시는 그분, 예, 복이 있을지어다. Blessed. Hosanna in highest heaven. 하늘에 가장 높으신 하늘에 예, 호산나 찬양하리로다.
호산나는 이제 우리를 구원해 주소서 그런 뜻이죠. As he made his entrance into Jerusalem, 그가 예루살렘으로 들어갔을 때 the whole city was shaken. Shake 예, 수동입니다. 전체 도시가 전 도시가 shaken 했다, 동요했다. 그렇죠? Unnerved 아주 당황하고 들떠서 people were asking 사람들이 묻습니다. What's going on here? 여기 무슨 일이냐? Who is this? 이 사람이 누구냐? The pride crowd answered 그 행렬의 군중들이 대답했습니다. This is the prophet Jesus. 이분은 선지자 예수님이다. The one from Nazareth in Galilee. 갈릴리의 나사렛 출신이신 선지자 예수이시다. Jesus went straight to the temple. 예수께서 성전으로 바로 가셨습니다. And threw out everyone who had set up shop. 예, everyone을 이렇게 꾸미고 있다고 보면 되겠습니다. 예, 사고 파는 그 상점을 설치한 모든 사람들을 threw out, 내보냈습니다. 쫓아냈습니다. He kicked over the table of loan shark and the store of merchant. 그가 킥은 차다잖아요. 차서 엎어버리는 겁니다. 그러니까 고구리 대금업자의 테이블과 그런 그 비둘기 상인들의 그 진열대를 엎어버렸습니다. He quoted this text. 예수께서 이 본문을 인용하셨습니다. My house was designated a house of prayer. 내 집은 기도하는 집으로 일컬어진다. You have made it. 너희들은 그것을 만들었다. Hangout for thieves. 도둑들의 소굴로 만들었다. Now there was room. 자, 이제 공간이 있었다. For the blind and the crippled to get in. 자, 들어갈 수 있는 그런 누구냐면은 blind 맹인들과 불구가 된 사람들, 장애인들을 위한 공간이 이제 생기게 된 거죠. They came to Jesus. 그들이 이제 예수께 와서 and he healed them. 예수께서 그들을 치유해 주셨습니다. When the religious leaders saw the outrage things he was doing, 종교 지도자들이 보았습니다. 그 충격적인 그런 것들을 그가 하고 있는 봤을 때, 그리고 들었습니다. 모든 아이들이 running and shouting through the temple. 그 성전을 통해서 뛰고 외치는 그 아이들이 외치는 것을 들었습니다. Hosanna to David's sons. 다윗의 자손의 호산나. 그들은 그래서 up in arms. 자, 팔을 드는 거니까 반기를 든 거죠. 그들 반기를 들었습니다. Took him to ask. 그리고 따졌습니다. 뭐라고 했냐면은 Do you hear? 당신 듣습니까? These children are saying, 이 아이들이 말하는 것을 듣습니까? Jesus said, Yes, I hear them. 그래, 내가 듣는다. And haven't you read in God's word? 자, 너희들은 읽어보지 못했느냐? 인 하나님의 말씀을. From the mouth of children and babies. 아이들과, 어린이들과 아이들로부터 나오는 입에서 나오는 I'll punish. 내가 갖출 것이다. 꾸밀 것이다. 찬양의 장소로, 찬양의 집으로 꾸밀 것이다. Pad up. Pad up은 진저리가 나는 거죠. Jesus turned on his heel. Heel은 이제 뒤꿈치인데요. 갑자기 자리를 떠나게 되는 겁니다. And left the city for Bethany. Bethany로 향해서 출발했습니다. Where he spent the night. 자, 요 where는 이제 관계 부사로 장소 베다니를 말합니다. 그 베다니에서 그는 그 밤을 지내셨습니다. 보내셨습니다. Early the next morning. 다음 날 아침 일찍이 Jesus was returning to the city. 그 성으로 도시로 돌아오셨습니다. He was hungry. 그가 배고 보셨어요. Seeing a lone fig tree alongside the road. 길가에 한 무화과 나무를 보시면서 he approached it. Anticipating a breakfast of pigs. 그가 다가왔습니다. 그 무화과 나무로 그 무화과를 아침 식사로 기대하면서. When he got to the tree,
예수께서 그 나무로 갔을 때 there was nothing but fig leaves. 단지 무화과 나뭇잎만 있었습니다. He said, 그가 말하기를 no more fig from this tree. 자, no more, 더 이상 없다. 무화과들이 이 나무에서 영원히. The fig tree withered on the spot. 즉각 그 무화과 나무가 시들었습니다. A dry stick, 마른 나무 같이. The disciples saw it happen. 제자들이 그것을, 그 일어나는 것을 보았습니다. 이게 치각동사가 나오고요. 목적어가 나오고, 이렇게 나면 여기 목적격 보호자리에 원형을 쓴 걸 볼 수 있죠. 치각적인 것은 즉각적으로 보는 거니까 투부정사를 넣지 않고 이렇게 동사 원형을 씁니다. They loved their eyes. 그들이 그들의 눈을 비빕니다. Saying 말하기를 Did we really see this? 우리가 이 본 것이 정말 사실이냐? A leaf tree, 1 minute. 바로 1분 만에, 그죠? 한순간에 그 많은 나뭇잎들이 바로 다음에 마른 막대기가 되다니. But Jesus was matter-of-fact. 예수께서 차분히 사무적으로 Yes, and if you embrace this kingdom of life. 그렇다. 만약에 너희들이 하나님 나라의 그런 삶을 품는다면, embrace 한다면, 그리고 don't doubt God, 하나님을 의심하지 않는다면, 자, you will do minor feats. 자, 여기 나뒷잎 보도를 써 있으니까 이게 A, B라고 보시면 되겠습니다. A뿐만 아니라 B니까 너희들은 내가 이 무화과 나무에게 한 것 같은 이 작은 일, 작은 공적뿐만 아니라 B를 보시면 큰 그런 장애물들도 극복할 수 있을 것이다. This mountain, for instance. 자, 예를 들어서 이 산이, 이 산을, 이게 이제 목적인데 이쪽으로 도치가 됐다고 보면 되겠네요. 이 자리에 와야 되는데 강조하기 위해서 앞으로 갔습니다. 너희들은 산에게 말할 것이다. 뭐라고 말하냐면요. Go jump in the lake. 호수로 뛰어들어라. 그러면, 자, 명령문 다음에 핸드가 있으면 이게 그러면 이렇게 해석하시면 좋아요. 그러면 그 마운틴이, 산이 will jump, 뛰어들 것이다. 완전히 그 모든 것이, 자, 이게 주어인데요. 여기 지금 콤마가 있고 또 콤마가 있잖아요. 이제 이걸 다 삽입구로 보시면 되겠습니다. 동사는 여기 있네요. 모든 것이 포함될 것이다. 자, 뭐가 이제 포함되냐면요, 뭐가 이루어지냐면은 작은 것부터 시작해서 큰 것을 모든 범위에 걸쳐서, 그리고 내가 그것을 이룰 것이다. 내가 믿고 기도하는 그 부분도 이루고, 그 다음에 내가 하나님을 붙드는 그것도 포함될 것이다. Yeah, then he was back in the temple. 예수께서 성전으로 돌아오셨을 때, 그때 돌아와서 가르치시면서 the high priest, 대제사장과 leaders of the people, 백성의 지도자들이 came up, 나왔습니다. And demanded, 그리고 이제 요구했습니다. Show us your credential. Credential 하면 신임장을 우리에게 보여달라. Who authorized you to teach here? 누구, 여기서 가르치는 건 누구의 권한으로 하느냐? Jesus responded, 예수께서 대답하셨습니다. First, let me ask you a question. 먼저 내가 너에게 질문을 하겠다. You answer my question. 너희는 내 질문을 답해라. And I'll answer yours. 그러면 답할 것이다. About the baptism of John. 요한의 세례에 대해서 who authorized it? 그것이 누구의 권한이냐? Heaven or humans? 하늘로부터냐? 또는 인간으로부터, 사람으로부터냐? They were on the spot and knew it. 네, 그들이 곤혹스러워, 공중에 몰린 것을 그들이 알았습니다. They pull back, 물러나서 한자리에 모여서 and whispered, 속삭였습니다. If we say heaven, he'll ask us why we didn't believe him. 만약에 우리가 하늘로부터라고 말한다면 그는 우리에게 물을 것이다. 왜 우리가 그걸 믿지 않냐고. If we say humans, we are up against it with the people because they hold John up as a prophet. 만약에 우리가 인간으로부터 하면 우리는 공경에 부딪힐 것이다. 그것을 뭐에 공경에 부딪히냐면 사람들에게, 왜냐하면 그들은 모두 그 선지자로서
요한을 떠받치기 때문이다. They decide to concede their round to Jesus. 그들이 결정했습니다. 양보하기를. 그 이번에는 이번 라운드가 어떤 차례라는 뜻이죠. 회. 이렇게. 이번에 예수께 양보하기로 그들이 결정했습니다. We don't know. 우리는 모른다. They answer. 그들이 대답했습니다. Jesus said, then neither will I answer your question. 그러면 나도 너희 대답을 답하지 않겠다. Tell me what you think of this story. 자, 나에게 말해달라, 와디아를. 내가 이 이야기에 대해 생각하는 것을. A man had two sons. 한 사람이 두 아들을 가지고 있다. He went up to the first. 첫째에게 가서 말하기를, Son, 아들아, go out for the day and walk in the vineyard. 오늘 가서 포도원에 가서 일하라. The son answered. 그 아들이 대답했습니다. I don't want to. 나는 가기를 원하지 않습니다. Later, 후에, he thought better of it. 후에 계속, on이 붙으면 계속이라는 느낌이죠. 그래서 그가 그것에 대해서 더 잘 그 생각 깊이 생각했습니다. 그리고 갔습니다. The father gave the same command to the second son. 아버지가 같은 그 지시를 명령을 둘째 아들에게도 주었어요. He answered. 그가 대답하기를 sure, glad to. 물론 기꺼이 가겠습니다. But 그러나 he never went. 그는 가지 않았습니다. Which of the two sons did what the father asked? 자, 그 두 아들 중에 어떤 아들이 아버지가 물은 것을 했느냐? They said. 그들이 말하기를 첫째입니다. Jesus said, Yes, I tell you that crooks and whores are going to precede you into God's kingdom. 예수께서 말씀하시기를, 예, 나는 너에게 말한다, 데디아를. 사기꾼들, 크룩스하고 whores, 매춘부들이 먼저 들어갈 것이다. 하나님 나라에 너희보다 먼저 들어갈 것이다. John came to you. Showing you the right road. 요한이 너희에게 옳은 길을 보여주러 왔다. You turn up your nose at him. 너는 그에게 그를 이제 코를 이렇게 너의 코를 돌린 거니까요. 멸시한 거죠. 콧방귀를 뀌는 겁니다. But the crooks and the whores believe it. 그러나 그 사기꾼들과 그 매춘부들은 그를 믿었다. Even when you saw their changed lives. 너희들이 그들의 변화된 삶을 봤을, 심지어 봤을 때, you didn't care. Didn't care. 관심을 갖지 않은 거죠. 충분히 그 관심을 갖지 않은 거죠. 변화될, 그런, 변화되고, 그리고 그를 믿으려고도 하지 않았다. There's another story. 여기 다른 이야기가 있다. Listen closely. 잘 들으나. There was once a man. 한 사람이 있다. Wealthy farmer, 자, 부유한 농부가, who planted, 자, 여기 이제 who가 이 사람을 가리킵니다. Planted a vineyard, 자, 농, 포도원을 만들고, he fancied, 그것을 울타리를 치고, dug a wine press, 포도 기구를, 짜는 기구를 세우고, put up watchtower, 자, 감시탑도, watchtower도, 망루도 만들고, and then turn it over, 자, turn over, 넘겨준 거죠. 그것을 이제 여기 나오는 비녀들을 넘겨줬습니다. 누구에게? 바로 그 farmhand에게, 농부에게 넘겨주고, went up, 갔습니다. 대로 여행을 갔네요. When it was time, harvest, 때가 됐을 때, harvest, 수확할 때, 포도를, he sent his servants. 그의 종들을 보냈습니다. 뭐 하도록 그 이익을 받으려고 모으려고. The farmhands grabbed the first servant. 예, 농부가 그 첫 번째 종을 잡고 beat him up. 예, beat him, 그를 때리고 다음 그 servant 종은 그들이 그를 죽였네요. Murdered 하고 그 threw stone. 그들이 돌로 칩니다. 세 번째 종은 but he got away. 가로에 달아났습니다. The owner tried again.
그 주인은 다시 시도했어요. 어떻게 했냐면은 sending more servants, 더 많은 종들을 보냈습니다. They got the same treatment. 그들은 똑같은 그런 대우를 했습니다. The owner was at the end of his rope. 예, 그 주인은 그 로프의 끝에 있었습니다. 이게 그 진퇴양난인 거죠. 이게 우리 메시지 성경의 특징이 이렇게 이디엄들이 상당히 많이 나온다는 그 특징이 있습니다. He decided to send his son. 그는 그의 아들을 보내기를 결정했습니다. 확실히 그는 생각했어요. They will respect my son. 그는 내 아들은 존경할 것이다. But when the farmhand saw the son alive, 그 농부가 소작농이 그 아들이 도착하는 걸 봤을 때, 자 여기 이제 아까 말씀드렸지만 지각 동사가 나오면은 이게 목적격 보호 자리에 동사 원형을 썼죠. 바로 보는 즉시 도착했다는 그런 느낌을 주기 위해서 이게 투부 정사를 이렇게 쓰지 않습니다. 그들의 손을 이제 욕심으로 탐욕으로 문지릅니다. This is heir. 자, 여기 H가 무겁죠. 이 사람은 후계자다. Let's kill him. 그를 죽이고, 그리고 have it all for ourselves. 우리가 그걸 다 가지자. They grabbed him. 그를 잡고 threw him out. 그를 내쫓았습니다. 그리고 그를 죽였습니다. 자, 여기 마태복음 21장에 이 threw out이란 말이 상당히 많이 자주 나오는 걸 지금 그 볼 수 있네요. He'll kill them. 그는 그들을 죽일 것이다. A rotten bunch. 그러니까 부패한 무리. 그리고 and a good riddance. 보기 싫을 수 없어 시원한 뜻인데요. 죽어 마땅한 그런 부패한 무리를 죽일 것이다. They answered. 그들은 대답했습니다. Then he'll assign the vineyard to farmhands who will hand over the profit when it's done. It's time. 그렇죠? 그리고 그때 그는 포도원을 맡길 것이다. 사인할 것이다. 그 농부에게 어떤 농부냐면은 이익을 넘겨줄 할 때 그 시간이 됐을 때 이익을 넘겨줄 그런 그 농부에게 포도원을 맡길 것이다. Jesus said, "Light, and you can read it for yourselves in your Bible." 예수께서 말했습니다. 맞다. You can read it. 그것을 읽을 수 있다. 스스로. 성경책에서. The stone the masons threw out is now the cornerstone. 자, 여기, 이렇게 스톤을 꾸민다고 보면 되겠습니다. 석공이 버린 그 돌은, 자, 이게 주어져. 이다. Now the cornerstone. 네, 모퉁이 돌이다. This is God's work. 이것이 하나님의 일이다. We love our eyes. 우리는 눈을 비빈다. We can hardly believe it. 우리는 그것을 거의 믿을 수가 없다. 자, hardly 하면은 거의 멈 안타 이런 부정의 의미가 있죠. This is the way. It is with you. 자, 이것이 어떤 방법이다. 그런 방법이다. 너에게 있는 너와 함께 있는 방법이다. 너와 같다. 이렇게 해석하시면 되겠네요. God's kingdom, 하나님의 나라는 will be taken. 자, 보시면 will be taken. 도로 찾아질 것이다. 너로부터. 그리고 자, 여기 주어 첫 번째 동사고요. and를 셈으로 하고 그다음에 이게 두 번째 동사라고 보면 되겠습니다. 하나님 나라는 넘겨질 것이다. 사람들에게 어떤 사람들이냐면은 하나님 나라의 삶을 사는 그런 사람들에게 넘겨질 것이다. 예, whoever stumbles on this stone. 자, 여기까지가 주 부분입니다. 자, 이 돌 위에 걸려 넘어지는 사람은 산산이 부서질 것이고 get shattered. whoever the stone falls on. 자, 돌이 사람 위에 떨어지면 get smashed. smash 하면 박살이나 가루가 되는 건데요. 돌이 사람 위에 떨어지면 그 사람은 완전히 박살이 날 것이다. When the religious leaders heard this story. 자, 종교 지도자들은 이 이야기를 들었을 때 그들은 알았습니다.
자, it was aimed at him. 자, be aimed at 하면 그들의 빗대어서 말한 그것을 알았습니다. They wanted to arrest Jesus. 그들은 예수를 체포하기로 원했습니다. 자, arrest 하기로 원했어요. 첫 번째 동사라 보면 되겠고, 두 번째 동사, put. 그를 감옥에 넣기를 원했습니다. 그러나 intimidate 하면은 위협을 느낀 건데요. 누구에 의해서? 대중의 여론에 의해서 위협을 느껴서 그들은 held back, 억제했습니다. Most people held him to be a prophet of God. 대부분 사람들이 예수님을 그를 뭐로 held 생각했다. To be a prophet of God, 하나님의 선지자로 생각했습니다. 예, 수고했습니다.